นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพ ตีติ โอกาสต่อไปเด้อ เป็นการฟังพระธรรมเทศนาละ เนื่องในวันพระของเฮานี่ วันพระนี่เป็นวันเอาบุญหลายแนว บุญให้ทาน บุญรักษาศีล บุญเจริญภาวนา บุญฟังเทศน์ เพิ่นว่า ก็เฮ็ดไป เพิ่นว่าบ่ให้ประมาท เพิ่นว่า อันผู้ใดประมาทในกุศลผลบุญทั้งหลายแล้ว เพิ่นว่า สิพากันไปตายจากโลกนี้ หรืออยู่ในโลกนี้ก็เป็นทุกข์ เพิ่นว่า ตายไปแล้วสิได้ไปเป็นทุกข์ในสัมปรายภพอีก เพิ่นจั่งว่าบ่ให้ประมาท ผู้ใดประมาทในโลกนี้ สิไป บาปมันสิติดไปนะ สู่ปรโลกเบื้องหน้านะ แต่บ่ทันตายก็ติดคือกัน เพิ่นว่าอย่าประมาทในกายทุจริต ให้เว้นจากกายทุจริต มาเจริญกายสุจริต เพิ่นว่า เว้นจากวจีทุจริต มาเจริญวจีสุจริต เว้นจากมโนทุจริต มาเจริญมโนสุจริต เว้นจากความเห็นผิด มาทำความเห็นถูก เพิ่นว่า บุคคลนั้นจั่งสิเจริญ เพิ่นว่า ผู้ใดประมาทในสี่สถานนี้ เปรียบเหมือนคนตายแล้ว เพิ่นว่า นั่นแหละ ชื่อว่าประมาท ตายมีอยู่สองอย่าง เพิ่นว่า หนึ่ง ตายจากศีลจากธรรม เพิ่นว่า สอง ตายหมดลม เพิ่นว่า การตายจากศีลจากธรรม เป็นการตายอันยิ่งใหญ่ เพิ่นว่า พอคันเขาตายไปแล้ว จิตวิญญาณเพิ่นนั้นสิไปใส่กรรมใส่เวร เพิ่นว่า อันเนี้ย คันผู้ใดอยู่บ่ประมาทในกุศลทั้งหลายเนี่ย คือกันกับแม่ออกพ่อออกนะ เฮ็ดเอาเรื่อยๆ ชื่อว่าบ่ตาย แม่นว่าตายไปแล้วก็คือบ่ตายนะ จิตเฮานี่ก็สิมีความสุขในปัจจุบัน เพิ่นว่า ตายไปแล้วบาดนี้ก็สิไปเป็นสุขในโลกหน้าอีก เพิ่นว่า เร่งเครื่องให้อีกแหน่จักหน่อยเว้ย แล้วเพิ่นว่ากายทุจริต ให้ละกายทุจริต เพิ่นว่า กายทุจริตนี่ก็บ่หลายหยังดอก หนึ่ง เพิ่นว่า ให้มีเจตนาเว้นนะ เจตนาเว้นจากการฆ่าสัตว์ เจตนาเว้นจากการลักทรัพย์ เจตนาเว้นจากการประพฤติผิดในกามก็เท่านั้นละ เจตนาเว้นจากการฆ่าสัตว์ตัดชีวิต เพิ่นว่า ผู้ใดประมาทอยู่ในข้อนี้ก็ แต่ตอนยังอยู่นี่มันก็คือบ่ปานใดดอก เพิ่นว่า มันไปเอาคืนได้หลายภพได้หลายชาติเด้ ถ้ามันได้เอาคืนนะบาดนี้ ไปตกนรก มาไปเป็นเปรต เป็นอสุรกาย สัตว์เดรัจฉาน อันเนี้ย เฮ็ดบ่เซาจั่งซั้นนะ คือกันกับบางคนเคยฆ่าสัตว์บ่เซาจักเทื่อ คือกันกับ นิทานเพิ่นว่านายโคขาดนี่นะ นายโคขาดนี่ฆ่าแต่งัว ฆ่าแต่งัวขาย 55 ปี เขาบ่เว้นกายทุจริตเลย เพิ่นว่า เขาทำอยู่ซั่นนะ บ่เคยให้ทาน บ่เคยรักษาศีล บ่เคยเจริญภาวนา บ่เคยฟังเทศน์ เพิ่นว่า โอ้ย เพิ่นว่า เฮ็ดอยู่จั่งซั่นล่ะ คันขายแล้วก็เอาเนื้อดีๆ ให้เมียปิ้งไว้ให้ถ้ากิน มัน ลาวเฮ็ดหลายนะ กรรมมันได้เฮ็ดบ่เว้นหลายนะ คือเฮาก็ได้เฮ็ดอยู่ดอก ก็แต่ว่าอย่าสิเฮ็ดดุคักหลายว่า ให้ลดลงซั่นนะ คันว่าบ่เฮ็ดมันได้สิแตก เพราะว่าก็ยากอยู่ซั่นล่ะ บาดนี้เฮามันไวของเฮา มันพอลดได้ เฮาก็ลดจั่งซั่นนะ สิคือพ่อใหญ่โคขาดลาวบ่ลด คันกูบ่ฆ่ามันสิได้กินว่าซั่น อันงัวนี่ก็ฆ่าคู่มื้อคู่มื้อ ลาวก็ไปซื้อมา ผู้ใดสิขายก็มา ผูกไว้ในคอกนั่น เรียงคิวอยู่หั่นน่ะ มื้อหนึ่งบัดนี้ หมู่ลาวมาแม่นหลาย เพิ่นว่า หมู่ข้อยยังฆ่าโคคือเก่าฆ่าอยู่ โอ้ย ขอเนื้อแหน่เว้ย สิไปมีแขกมาว่าซั่น มา เนื้อขายหมดแล้ว นั่นเด้ แม่นหยังปิ้งหั่น มันของเสี่ยวเจ้านั่นล่ะ เพิ่นบ่ได้กิน มันบ่ได้ ว่าซั่นว่า โอ้ย ให้ซะ กินแนวใหม่ซะก่อนมื้อนี้ ว่าซั่นว่า เมียก็เลย ก็ไปให้ผัว ก็เลยแจ่วกับลวกผักไปให้ ใส่แล้ว อันปิ้งเนื้อ โอ้ย เสี่ยวเจ้ามาเอา ว่าซั่นว่า เพิ่นก็มีธุระ เพิ่นสิเลี้ยงแขก พี่น้องมายาม ว่าซั่นว่า โอ้ย ขาดเนื้อบ่ได้แล้ว ว่าซั่นว่า บาปทันตาเห็นก็มีเด้ ลาวโลดย่างลงไปพุ้นเด้ คอกงัวพุ้น จับปากงัวนั่นน่ะ จับลิ้นมัน มีดสุยลิ้นมันออกมา เอามาปิ้ง ให้เมียปิ้ง งัวนี่ก็ฮ้องอากอาก เลือดเต็มปาก ต่อมาก็ตาย ลาวน่ะมันบาปหนาสาหัส บ่ละกายทุจริตหลาย โอ้ย แค่ว่าลาวเอาอันปิ้งอะ กำลังว่าสิหย่ำนะ ลิ้นลาวก็ขาดออกคือกัน เป็นหยัง กรรมมันแฮง บ่เคยลดเคยละ บ่เคยสร้างน้ำทำบุญอิหยัง เพิ่นว่า หั้นแหล้ว บาดนี้ลาวก็ฮ้องเสียงงัวอยู่โอกโอกอยู่จั่งซั้นนะ ตั้ง 7 มื้อจั่งตาย โอ้ย เพิ่นว่า บ่เคยลดเคยละเคยเลิก เพิ่นว่า เฮ็ดก็เฮ็ดระยะยาว 55 ปี เฮ็ดแต่น้อยพุ้นเด้ แนวมึงส่งนี่เนาะ ว่าโตได้งานดี โอ้ย บ่แม่นแนวเด้หั่น จั่งว่าเฮานี่ก็จำศีลนี่ก็สิบ่ค่อยได้เฮ็ดตั๊วเนาะ พ่อใหญ่ประสิทธิ์ บ่เฮ็ดเลย ซุมแถวหน้าคือสิบ่ค่อยเฮ็ดเนาะ พ่อใหญ่เติงฆ่าสัตว์ตัดชีวิตอยู่บ่คุมื้อ โอ้ ฮะ เป็นตาได้บุญเนาะ เฮ็ดก็ป้อนให้แม่ออกเฮ็ดนั่นล่ะเนาะ ลาวเป็นแม่ครัวบ่ เฮาก็เป็นตากินติ เจ้าก็เฮ็ดนั่นตั๊วว่าติ ก็บ่แม่นล่ะเนาะ อันแนว ลูกลาวจนหนีเลย ลูกนั่นห้ามก็บ่ฟัง พ่อบ่ทันตายแล้วโตนเฮือนหนีเลย ย้านลิ้นกูขาดนำ ว่าซั่นว่า แล้วหนีไปอยู่บ้านใหม่พุ้นเด้ เดี๋ยวนี้ปล่อยให้พ่อตายถิ่มซื่อๆ มันเห็นบาดหูบาดตาหลาย ก็บ่แม่นแนวเด้เนาะ อันนี้เว้าเรื่องนิทานว่า แล้วก็เว้าเรื่องคนประพฤติทุจริตอีกอันหนึ่ง คือมันฆ่าสัตว์ตัดชีวิตหลาย เว้าเรื่องทำนองนิทานว่า นายพรานโกกะนี่ล่ะ ลาวเป็นนายพรานนี่ แต่ว่าไปทะเลาะกับพระตัวนี้ ก็แปลกเด้ คนเห็นพระนี่ก็ถือว่ามันบ่หมานน่ะนะ ผู้ใดเห็นพระน่ะ ซวยแล้วกู คันว่าเห็นพระน่ะ มันไปใส่เบ็ด ใส่หาว ใส่มอง ปลาก็บ่ถืก คิดเอาเองนะ เข้าไปในดงในป่า สิไปหาหยัง พระมาบิณฑบาต เพิ่นอยู่ป่า โยมนี่ก็เอาอีกแล้ว เข้าป่าไปหาเบื่อ ฆ่าเนื้อเบื่อปลา มีหมาพรานตั้งว่าสี่โต แล่นนำก้น ว่าจะอุบจะหยัง โอ้ย ย่องโลดเนี่ย บาดนี้พระก็ไปบิณฑบาตแล้วก็กลับมา เพิ่นนั่นบ่ได้หยังคือกัน โอ้ย มันเป็นนำกาลคินี ว่าซั่น คันกูเห็นพระยามใด กูหากินบ่หมาน ว่าซั่นว่า ไล่หมากัดมันก็น่า ว่าซั่นว่า ครูบาก็แปลก โอ้ย พ่อออก แกสิเฮ็ดนะ อุบาสก ว่าซั่นว่า เท่านั้นพอแล่นขึ้นกกไม้ กกไม้สิจะโรยจั่งซี้นะ ไปนั่งคาบอยู่ ไผสิบ่ย้านหมากัดเนาะ หมามันเอาจริงเอาจังนี่ หมาพราน สวบหน้า สวบหลัง สวบผิด สวบเถิด แล้วก็ปลงบาตรได้ แล้วก็วางขึ้นไปเทิงพุ้น นายพรานเพิ่นว่า เมื่อยขึ้นไปก็บ่หวิดลูกหน้า ก็ไปแทงฝ่าตีนผู้เฒ่า เซา เซา อาตมาเจ็บ ว่าซั่นว่า อ๋อ บ่ต้องดอก มันเป็นนำพระนี่ละ ว่าซั่นว่า มันเฮ็ดนี่มาให้ข้อยเห็น จั่งว่าข้อยบ่ได้หยัง ว่าซั่นว่า นั่งคาบอยู่นั่นนะ แทงข้างหนึ่ง แล้วถกขึ้น แล้วเจ็บ ยังข้างนี้บัดมาแทงข้างนี้ ข้างนั้นแล้วก็เอาหย่อนลง เที่ยวแทงขึ้นแทงลง เอ๊ะ นี่ก็บาปเห็นทันตาเด้ หมาก็หุ่มอยู่แถวนั้น เพิ่นก็แหนอยู่ ผ้าคลุมแล้วหลุดออกจากตัวเรา ไปปกหัวนายพราน หมาก็เข้าใจว่าตั้งแต่เป็นอันผ้าตกลงมา เขาแหนอยู่ในอันนั้น เขาแหนอยู่อันในผ้าคลุมมัน กัดไส้กัดพุง โอ้ย มันกินสดเลย โอ้ย บาดนี้ก็พระเพิ่นก็เลยหักง่าไม้วีใส่หมา กูบ่ทันได้ตายตั๊ว ลูกพี่มึงได้ตาย หมาซุมนั้นตื่นไปเว้ย ไปเว้ยแล่นหนีเลย โอ้ย เพิ่นว่าบุคคลผู้ใด เพิ่นว่าคิดผิด ทุจริตทางกาย ฆ่าสัตว์ตัดชีวิต ฆ่าพระฆ่าเจ้า มันเป็นบาปแฮง ว่าซั่นว่า นายพรานผู้นั้นก็ตายไปตกนรก โอ้ พระจั่งว่าเพิ่นให้อันเว้นจากกายทุจริตนี่ล่ะ อย่าสิฆ่าสัตว์ตัดชีวิต พอลดน่ะได้ ลดนะจั่งนะ ฆ่าคนฆ่าสัตว์ ผู้ใดเฮ็ดได้นั่น บุญมันสิอันนี้เด้ คันสมมุติว่าผู้ใดเฮ็ดบ่ได้นี่ แต่ว่าเฮ็ดได้ บางคนเฮ็ดเบื้องต้นบ่ได้ ก็ให้ได้ท่ามกลาง เพิ่นว่า กลางคน กลางบ่ได้ก็ให้ปัจฉิมมาไว้จั่งซี้นะ ปฐมมาไว้ เฮาบ่ฮู้จักศีลจักธรรม ยังฆ่าสัตว์ตัดชีวิตอยู่นั่น ก็ไปอีกอย่างหนึ่ง บาดนี้คันฮู้จักแน่แล้วก็ลดลงเด้บาดนี้ จั่งว่ามีพราหมณ์ผู้หนึ่งไป โอ้ย เฮ็ดนำบ่ได้ดอกพระองค์ เพิ่นว่า บ่ให้ข้าพเจ้านี่ทำตามอันสิให้สำรวมกาย บ่ให้ฆ่าสัตว์ ลักทรัพย์ เอาให้ประพฤติผิดในกามเนี่ย มันเป็นของยาก ว่าซั่น เฮ็ดนำบ่ได้ บ่ให้มาพูดเท็จส่อเสียดคำหยาบ สำราบเพ้อเจ้อ บ่ให้โลภให้โกรธให้หลง เป็นของยาก ว่าซั่นว่า พราหมณ์ ว่าซั่นว่า เป็นของยากก็จริงอยู่ พราหมณ์เฮ็ดบ่ได้ ต้องลดลงเด้ เพิ่นว่า คันเคยเฮ็ดผิดอยู่ก็ต้องลดลง เพิ่นว่า แต่ว่าอย่าสิเฮ็ดเต็มร้อยคือเก่า เพิ่นว่า โอ้ เพิ่นว่า คันสอนจั่งซี้ ข้าพเจ้าเฮ็ดได้อยู่ สิลดลง ว่าซั่นว่า พราหมณ์ก็ไปเฮ็ดลดลง ลดลง ลาวก็พ้นจากบาปจากกรรมอยู่เด้ ลาวก็เฮ็ดบาปน้อยลงซี้นะ นั่นแหล้ว กายทุจริต เว้นจากการฆ่าสัตว์ เว้นจากการลักทรัพย์ เว้นจากการประพฤติผิดในกาม ทำนองนี้ล่ะ นี่แหละเพิ่นว่า คันเว้นตัวนี้ได้ มันเป็นมหากุศลจั่งหนึ่ง เพิ่นว่า เป็นการให้ บ่ฆ่าสัตว์นี่ก็เป็นอภัยทาน บ่ลักทรัพย์นี่ก็เป็นอภัยทาน เพิ่นว่า บ่ประพฤติผิดในกามก็เป็นอภัยทาน บ่กินเหล้าเมายานี่ก็เป็นอภัยทาน เพิ่นว่า เป็นทานชั้นสูง เพิ่นว่า ทานอภัยให้เจ้าของนี่นะ อยากเฮ็ดผิดอยู่ เฮาก็บ่เฮ็ด แปลว่าอภัยทาน อันนี้ก็ได้บุญหลาย เพิ่นว่า ได้บุญหลาย วันนี้ต่อมา อย่าสิประพฤติวจีทุจริต มาเจริญวจีสุจริต เพิ่นว่า วาจาของเฮานี่เนาะ เพิ่นว่ามันเฮ็ดให้เกิดบาปเกิดกรรม คันเฮาเคยพูดเท็จ เฮาก็ละพูดเท็จ มาประพูดแต่คำจริง เฮาเคยพูดส่อเสียด เฮาก็ละความส่อเสียด มาพูดแต่คำ พูดเท็จส่อเสียด ละคำส่อเสียดก็มาพูดคำจริง มาพูดแต่คำอ่อนหวาน มาพูดแต่คำสมานสามัคคี พูดมีประโยชน์ พูดด้วยเมตตาอารี เพิ่นว่า ผู้ใดเฮ็ดได้จั่งซี้นะ โอ้ย ได้บุญหลาย เพิ่นว่า นั่นแหละ ตายไปก็บ่ตกหม้อนรก เพิ่นว่า ในปัจจุบันนี่ก็มีความสุข ศีลมันให้ความสุข เพิ่นว่า นี่วจีทุจริต แล้วก็มาพูด บ่พูด แต่ก่อนเฮาเคยพูดเท็จบ้าง พูดคำหยาบบ้าง พูดสำหราบเพ้อเจ้อ พูดเท็จส่อเสียด คำหยาบสำหราบเพ้อเจ้อ เฮาก็ละ ก็มาเจริญนะ พูดคำจริง พูดแต่คำอ่อนหวาน พูดแต่คำสมานสามัคคี พูดมีประโยชน์ พูดด้วยเมตตาอารี เพิ่นว่า ก็ได้บุญบาด เพิ่นว่า บุญเกิดขึ้นจากการรักษาศีล เพิ่นว่า นั่นแหล้ว อยู่ไสก็มีความสุขบาดนี้ จิตเฮาสิบ่ขุ่นบ่มัว จิตเฮามันสิผ่องใสอยู่ตลอด เพราะอิหยัง เฮาประพฤติสุจริต ทุจนี่แปลว่าบ่ดี สุจนี่แปลว่าดี จั่งซี้นะ นี่แหละเพิ่นว่าให้ละวจีทุจริต มาประพฤติวจีสุจริต เพิ่นว่า บัดนี้เพิ่นก็บอกไปอีกว่า จงมาละมโนทุจริต มาประพฤติมโนสุจริต เพิ่นว่า โอ้ เพิ่นว่าคนละมโนทุจริต หนึ่ง ความโลภนี่เป็นทุจริต เพิ่นว่า ความโลภมันเกิดขึ้นเนี่ย เฮาไปเฮ็ดนำความโลภนี่ มันเป็นบาปเป็นกรรม เพิ่นว่า ให้ละ ละความโลภลง มันอยากได้หลายๆ อย่าไปเฮ็ดนำมันนะ เบิ่ง เอาสติมาเบิ่งเจ้าของ ความโลภนี่บ่แม่นตัวกูของกูดอก เพิ่งเกิด ก็ว่าจั่งซี้นะ นั่นแหล้ว บางคนมันอยากเฮ็ดนำความโลภ แต่ว่ามันบ่เฮ็ดนี่นะ มันก็ปล่อยวางความโลภบัดนี้ ปล่อยวางความโลภแล้ว เท่านี้ก็ได้บุญเด้ บ่แม่นว่าสิมีแต่ให้วัตถุสิ่งของเด้ สมมุติว่าเฮาเกิดความโลภขึ้นมา เพิ่นว่า โลโภ ธัมมานัง ปริปันโธ ความโลภเป็นอันตรายต่อความสงบ มันบ่สงบ คันอยากได้แฮงๆ อยากได้หยังแฮงๆ แต่ว่าอยากก็อย่าสิให้แฮงนะ เฮ็ดหยังก็ว่า คันได้เท่าใดก็เอาเท่านั้นล่ะ อย่าสิไปปรารถนามัน อยากแฮงก็ทุกข์แฮง อยากค่อยก็ทุกข์ค่อย เพิ่นว่า คันเฮาเอาไว้กลางๆ บ่อยาก บ่อยากได้แฮงซี้ พระธรรมมันก็ให้คุณโลด มันให้ความเบาจั่งซั้นนะ คือกันกับว่าเฮาเนี่ย มือเฮานี่กำกำปั้นอยู่หมดมื้ออยู่ก็หนักคือกันเด้ เป็นทุกข์คือกันเด้ เฮาหัดปล่อยวางซี้นะ มันก็สำบาย หรือเฮาถือของน้อยๆ ไว้ เฮาถือของน้อยๆ เฮากำไว้บ่วางจักเทื่อนี่ นั่นแหล้ว การกำไว้มันเป็นความโลภนะ คิดอยู่แต่อยากฮั่งอยากมีอย่างเดียว หัดอยู่กลางๆ บ่ยินดียินร้ายนำซี้นะ แนวใดอยากได้ ก็อยากก็บ่แฮงนะ มันก็ดับไปจั่งซี้นะ ความอยากนะ มันก็เป็นความสงบขึ้นมา มันให้รางวัลจั่งซั้นนะ นั่นแหละ เพิ่นก็เฮ็ดจั่งซั้นเด้ เฮ็ดไป เอาก็มีความสุขเด้ ละความโลภด้วยการไม่โลภ เพิ่นว่า ผู้ใดโลภแฮงๆ เบิ่งตินะ มันอยากอยู่บ่เซา นอนก็บ่หลับพุ้นเด้ มันมีโทษแฮงแท้เด้นะ คันบ่อยากได้ปานใด มันก็นอนก็หลับอยู่เด้เนาะ บ่ พ่อประสิทธิ์ อยากได้อิหยังแฮงๆ นอนบ่อยากหลับเด้เนาะ ทุรนทุราย พยากรรมพยาเวรมันลงโทษปานนี้ ดีบ่ดีเส้นโลหิตแตกพุ้นแหล้ว ห่วย เป็นหยัง ได้ อยากได้ก็หามา หามาก็ได้อีก อยากได้อีก มันก็หาอยู่บ่เซา มันคิดบ่เซา บาดนี้ มันสิผิดไผว่าซั่น มันก็บ่ผิดไผแหล้ว มันทุกข์อันตี้ล่ะ เฮ็ดบ่ปล่อยบ่วาง บ่หัดละโลภนี่นะ โลภนี่มันดันไปเรื่อยเด้ คือเพิ่นเอิ้นว่าตัณหา ตัณหานี่มันคิดไปบ่ให้แล้วจักเทื่อเด้ อันนี้กูก็สิเอา อันนี้กูก็สิเอา ก็หัดอยู่กลางๆ เสียบ้างนะ หยุดไม่เป็นเย็นไม่ได้ว่า คันหยุดนี่เป็นว่ามโนทุจริต คือบ่โลภนะ อยากได้ก็บ่แฮง ได้ก็เอา บ่ได้ก็แล้วนะ มันก็เลยบ่มีโทษปานใดนะ คนก็อยากได้แฮงๆ เนาะ ก็คิดแล้ว เฮ็ดจั่งใดสิรวย เพราะว่ามันมีพออยู่พอกินอยู่ก็ซ่าง แต่ว่ากูอยากได้หลายๆ คือสิม่วนว่าซั่น บ่แม่นเด้ มันทุกข์นำแนวมีก็มีอยู่เด้เนาะ พ่อประสิทธิ์เนาะ ส่ำคนมีรถหลายๆ คันนี่ก็ทุกข์นำรถคือกันเด้ สบาย กูมีรถหลายคัน บ่แม่นเด้ น้อย เพราะว่ามันลูกน้องกูขับไปอยู่ไสน้อ มันคือบ่เห็นมาว่าติ ได้คันนั้นกูก็สิเอาคันนี้ คิดไปมัน คนเฮามันบ่ได้พักผ่อน บาดมันคิดนำแต่อันนั้นอันนี้หลาย มันไปฮักหลายแนวหลาย อยากได้หลายแนวหลายก็เป็นวุ่นๆ เขา กินข้าวบ่หวาน จานแจงบ่แซ่บพุ้นเด้ พญาโลภมันลงโทษ นั่นแหล้ว หรือบ่แม่นบ่ พญาเดช นั่นแหล้ว ระวังเถาะ เส้นโลหิตเจ้าสิแตกนะ คือจั่งแตกแน่แล้วก็มี เอาแต่รถมาเจิมหลาย มันสิเป็นประสาทแล้วก็ค่อยว่า มันหลายคันโพดเขาว่า มันม่วนนำ หาเงินได้ โทษมันก็มีเด้เนาะ ได้หลายปัดอยากได้ไปเรื่อย มันฮู้จักหยุดมันก็ไคอยู่เด้นะ หยุดความโลภลงเอาละ เพิ่นว่า สันตุฏฐีปรมังทานัง ความสันโดษยินดีในสิ่งที่มีอยู่ เป็นสุขอย่างยิ่ง เป็นลาภอันประเสริฐ เพิ่นว่า ให้ฮู้จักเบิ่ง ลางคนมันบ่อยู่บ่นอนพุ้นเด้ มันขับแต่รถอยู่หมดคืนนี่ก็หนักอยู่เด้เนาะ ลางเทื่อมันก็ โอ้ย หมู่เขานอนก้นสูดๆ อยู่พุ้นนั่น ยังนั่งอิหยังพวกนี้ ก๊อกแก๊กก๊อกแก๊ก บ่ให้รางวัลเจ้าของนี่ก็ โอ้ย ทุกข์เติบอยู่เด้เนาะ หรือบ่ทุกข์บ่ ทุกข์อยู่บ่ พ่อประสิทธิ์ ทุกข์หลายอันแล้ว ลองให้พ่อบัวกันนี่มีรถ 10 ล้อ เบิ่งติล่ะ จัก 10 พ่วง สิเนาะ สิเข้ามาวัดได้อยู่ซ่ำบ่เนาะ เขาก็โทรมาหา พ่อใหญ่ รถยางแตกอยู่พี้เด้อ ว่าติว่า พอดีแล้วตายเนาะ ตายพอดี ตั้งแต่รถสามล้อก็พอแฮง ยังมาให้วัดซ่อมอยู่ โอ้ย จะแม่นโพดแม่นเหลือ ก็ว่ากึมเลยซ่อมให้ ลาวก็ได้ พอได้อยู่เป็นสุขเท่านี้ก็ได้ ลาวก็มีอยู่วัด ลาวก็ซ่อมก็เป็น บัดนี้ก็สิเป็น มันเสียดูหลาย ลาวก็เบิ่งยูทูบตั๊วลาวว่า ลาวก็ซ่างแหน่ คือข้อยเว้ย เซาอยากได้รถนะ นี่แหละคำว่าความโลภนะ บางคนมันก็บ่เป็นจั่งซั้นเด้ โลภเขาก็คักนี่ อยากรวยติ เฮ็ดจั่งใดมันอยากรวยทางลัด ลักของเขาก็ปานนั้น หรือลางเทื่อก็ เล่นการพนันไปจั่งซี้ มันอยากรวยแฮงแต่ได้คนเล่นการพนัน เล่นเลข เล่นเบอร์ เล่นการพนัน อยู่ในโทรศัพท์มันก็มีสล็อตสลัดหยังเขาเว้าอย่างนั้น จักหยังต่อหยัง บ่ยั้งหยัง นั่นแหล้ว อันว่าเลขว่าซั่นก็ซื้อเอาแท้ๆ มันฝันว่าซั่นว่า ไปซื้อมันหังบ่ถืก มันสุยนะ คันซื้อขึ้น คันซื้อ มันปัดสุยลงตั้งแต่ล่าง งวดหน้านี่แล้วกูสิลง มันปัดขึ้นเทิงๆ บางงวดบ่ถืกจักโต แก้มือ เพิ่นว่า แก้ไปแก้มาบ่ได้จักเทื่อ มันมีแต่ความโลภอยู่หั่นแหล้ว มันกัง มันกัง มันสิช่วงนั้นนะเนาะ แม่นบ่ พ่อใหญ่คูณ แม่นแต่ผู้เฒ่ามีเงินเดือน 600 ก็ได้ว่าสิไปซื้อน้ำปูน้ำปลากิน เขาไปเขียนตัวเลขให้ เพิ่นก็อุ่นใจว่าซั่น มีความสุขเท่าใด เพิ่นว่า เลขออกแล้ว เพิ่น อ๋อย เพิ่นว่า แก้โต เพิ่นว่า โอ้ย เห็นพ่อใหญ่ลาวไปขายเลข เงินเดือนผู้เฒ่าออก ฟ้าวไปเอาเลยล่ะว่า อันเนี้ย คันบ่ฟ้าวไปเอาบ่ได้ มันเซ็นเลขไว้บัดนี้ โอ้ย มันก็โลภก็โลภโพดโลภเหลือ ให้กูถืกเลขซะก่อน เพราะว่า นั่นแหละ ลางเทื่อก็ไปซื้อลอตเตอรี่ มันก็บ่ถืกจักเทื่อติดเนาะ จักเขา จักขายทั่วประเทศไทย มันก็ออกบ่หลาย รางวัลเดียวหนึ่ง มันก็ยากอยู่เด้เนาะ พ่อประสิทธิ์เนาะ เสี่ยงกันว่าซั่น โอ้ย นี่แหละความโลภมันน่ะเป็นจั่งซั่น ลางเทื่อมันโลภเข้างอกๆ มันก็ทุจริตบาดนี้ ลักซกจกห่อสารพัด เฮ็ดได้หลายแนว น่ะ มโนนี่แหละ มโนทุจริต มันมีความโลภนำหน้า จั่งซี้ เพิ่นก็ให้ละบาดนี้ ให้บ่โลภดอก ละความโลภโดยการปล่อยการวาง โดยการให้กินให้ทานไป มันก็เบานะ จั่งซี้ มันอยากได้ก็บ่ ให้อยู่ในศีล ดูก็ดูอยู่ในศีล อย่าสิไปดูเฮ็ดผิดจั่งซี้นะ ว่านี่ต่อมาก็อย่าสิทุจริตทางมโนอีกตัวหนึ่งคือความโกรธจั่งซี้นะ ละความโกรธด้วยเมตตามันนะ คันโกรธยามใดมันเป็นทุกข์ยามนั้น เพิ่นว่า มันเป็นการประมาท เพิ่นว่า อันโกรธขึ้นมาเฮาก็มีสติเบิ่งเจ้าของ ความโกรธบ่แม่นตัวแม่นตน มันเกิดขึ้น แล้วมันก็ดับไป หยุดเบิ่งซื่อๆ หยุดกำหนดรู้มัน มันก็หาย มันบ่มีตัวตนเด้ แต่ว่าเฮามันยึดมั่นซื่อๆ เอ้า เฮาสิบ่ประมาท เกิดขึ้นมา เฮาก็สิบ่ส่งเสริม ความโกรธเกิดขึ้นมา เฮาก็สิหยุดเฮา เฮาจะบ่เอาไปเผยแผ่ให้ผู้ใด ว่าซั่นเนาะ โกรธคือโง่ โมโหคือคนบ้า เพิ่นว่า ไม่อยากโง่อยากบ้าก็คือไม่โกรธ เพิ่นว่าจั่งซี้นะ มาเจริญความบ่โกรธบาดนี้ เป็นสุจริตบาดนี้ โอ้ย มันน่ะ หรือลางเทื่อเฮาก็อิจฉาพยาบาทมุ่งร้ายผู้อื่นจั่งซี้ มันเป็นทุจริต บาดนี้เฮาก็สิมาแปลเป็นใหม่ บาดนี้ เฮาก็สิมีเมตตาอารีต่อบุคคลผู้อื่น ปรารถนาดีต่อบุคคลผู้อื่น อันนี้มันก็เป็นอันนั้นอีกเด้บาดนี้ ภาษาเพิ่นว่าเป็นสุจริตบาดนี้ ได้บุญทั้งกลางเว็นกลางคืนเด้ มันก็บ่หลายเด้ เฮ็ดไปเฮ็ดมาได้บรรลุธรรมพุ้นเด้ นั่นแหล้ว บาดนี้เฮาบ่ประมาทนะ มันสิเป็นศีลในโตนะ คนบ่ค่อยโกรธนี่ มันสิมีศีลในโตนะ เป็นคนมีเมตตาอารี อยู่จั่งใดก็สำบายนะ บ่ได้คิดหลาย บ่มีพิษมีภัยกับไผ คันคนโกรธนี่มันก็ คันเฮาไปเจริญความโกรธเขาคักๆ นะ เส้นโลหิตแตกคือกันเด้เนาะ นอนบ่หลับเนาะ มันจะฮ้ายโมโหโทโส เป็นคนเจ้าอารมณ์จั่งซี้นะ ใจเย็นไว้นั่นดีที่สุดนะ นั่นแหละ มีใจก็ให้มันเย็น ให้เฮ็ดคือน้ำบักพร้าวเนี่ย ตกลงมาแต่เทิงต้นมันก็บ่ขุ่น น้ำบักพร้าว เพิ่นว่า จั่งว่าเพิ่นเอาไปหดหน้าคนตาย ก็ยังจะเอาน้ำบักพร้าวหด เพราะว่าน้ำบักพร้าวมันบ่เคยขุ่น มันใสอยู่ส่ำใดมันก็ส่ำนั้น เฮาคันถูกกระทบกระทั่งก็ให้เฮ็ดคือน้ำบักพร้าว เพิ่นว่านั่นนะ สอนคนยัง มันบ่ขุ่นเด้เนาะ พ่อใหญ่คุณเนาะ น้ำบักพร้าวเนาะ ผ่าออกยังใสอยู่เนาะ นั่นแหล้ว ยังมีชีวิตอยู่ อย่าสิให้ทำใจใสคือน้ำบักพร้าว ว่าซั่นว่า แต่ว่าบัดเอาไปล้างหน้าคนตายบาดนี้ เกิดชาติหน้าเจ้าจั่งสิงาม ว่าซั่น โอ้ย บ่งามดอก เฮ็ดจั่งซั้น บัดทาแป้งซะแล้วหั่นนี่ ไปยีนใส่อืดลืดอาลาดบาดนี้ เกิดชาติหน้าคันมันเป็นรูปเก่า มันสิได้ผัวได้เมียนำเขาอยู่บ่ พ่อประสิทธิ์ มันล้างด้วยศีลพุ้นเด้ นั่นแล้ว ไป เฮาคันทุกข์กระทบกระทั่งแล้ว อย่าให้ทำใจใสคือน้ำบักพร้าว เพิ่นว่า มันตกลงมาแต่ปลายพุ้น มันก็ยังใสอยู่ มันบ่ได้ขุ่น เพิ่นว่า อันนี้ก็ มันจั่งเป็นสุจริต เพิ่นว่า ก่อนสิตายนั่น ให้ทำใจผ่องใส จะไม่โลภ จะไม่โกรธ จะไม่หลง เพิ่นว่า เฮาสิบ่หลงยึดมั่นถือมั่น เพิ่นว่า จงละมโน คือความหลงนี่ ละความหลงด้วย ละความโลภ ความโกรธ ความหลง อย่าสิหลงยึดมั่นถือมั่น ว่าตัวว่าตน ว่าเราว่าเขา เพิ่นว่า มันเป็นแค่สภาวะธรรมดอก ร่างกายสังขารมันก็เป็นของประจำโลกนั่นล่ะ เฮาอยู่นี่ก็ยืมธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ กินข้าวลงไปก็กินธาตุดิน ธาตุน้ำ ธาตุลมลงไป ถ่ายเทมื้อใหม่ก็เอาเข้าอีก สักมื้อหนึ่งเฮาก็สิได้คืนหมด คือเฮาตายไปเป็นปุ๋ยหั่นน่ะ ตายไปเป็นขี้ดิน ขี้ดินไผเอาไปบ่ได้ ตายไปแล้วหอบขี้ดินไปไสก็บ่ได้ เฮาไปเป็นขี้ดินเองบาดนี้ โอ้ย นี่แหล้ว บางคนก็ยึดมั่นถือมั่นว่าของกูสินะ ไผไปซูนก็บ่ได้บาดนี้ มีแต่มันหนัก ลางเทื่อเฮาก็ยึดมั่นอันใดอันหนึ่งแฮงๆ สินะ ผู้ใดไปซูนของเฮาบ่ได้เด้ ส่ำเฮามีกกบักทุเรียนจั่งซี้เนาะ มีคนไปลักนี่ทุกข์เติบเด้เนาะ มาลักของกู ว่าเด้เนาะ มีคนไปบักต้น แฮงสิหนักเนาะ พ่อใหญ่คุณเนาะ เลื่อยไปแอ่น แอ่น แอ่น หน่วยกำลังหลายๆ นี่ โอ้ คือสิถืกคักเนาะ ให้พุ้นแหล้วหั่น จั่งว่าเพิ่นว่า คันเฮายึดอันใดมันสิเป็นทุกข์อันนั้น สมมุติว่า ซุมบ่ได้ยึดว่าเป็นของเจ้าของนั่น ไผละมาเฮ็ดให้ลาว เพราะว่า หัวเฉยนั่นแหล้ว โอ้ย เพราะว่ามันบ่แม่นของลาว ส่ำกันกับเฮายึด เฮายึดผัวยึดเมีย ฮักกันแฮงๆ ตายไปมันได้ไห้นำกันเด้ คันเมียผู้อื่นตาย บ่ไห้นำแล้วเนาะ บ่ประสิทธิ์ ไห้อยู่ส่ำ มันบ่แม่นเมียเฮาเนาะ เฮาบ่ได้ยึดเนาะ คันคือของเฮายึดมันก็ร้องเพลงชาตินั่นแหล้ว เพลงชาติก็คือเพลงวันเกิดนั่นน่ะ สะอึกสะอื้นขึ้นมาโลดเด้นั่น คันเฮาบ่ยึดมันก็บ่เป็นหยัง เพิ่นว่า ภพชาติเฮามันไปเกิดอยู่ทุกสิ่งทุกสิ่ง มันไปยึดในอันนั้น ยึดในอันนี้จั่งซี้นะ นี่เขาว่าหลง ว่าตัวเราว่าของ ที่จริงบ่แม่น คันเฮามาสติมาเบิ่งใจของเฮา อย่าให้ใจเฮานี่หลงว่าสำคัญมั่นหมาย ของเรานี่เป็นของใช้ชั่วคราว เป็นผัวเป็นเมียก็มาคบกันชั่วคราวซื่อๆ ดอก เกิดขึ้นมาก็มาพบกันหว่างเป็นหนุ่มเป็นสาวก็แต่งงานกันไป สร้างบารมีไป จักหน่อยก็จากกันเด้ บ่ได้ตายพร้อมกันเด้บัดนี้ ต้องมีผู้ใดผู้หนึ่งน่ะตายก่อน หรือตายมื้อเดียวกันก็มี บ่ ยากๆ อยู่เด้เนาะ บ่ผัวกับเมียแล้วไปก่อนเนาะ แต่ว่าเฮาก็คิดไว้ได้ สักวันกูจะได้จากกันไป ว่าซั่น ผัวเป็นที่รักนี่ สักมื้อเฒ่านี่สิตาย ว่าซั่น เฒ่านี้บ่ตาย กูก็สิตาย ว่าซั่นว่า เขาต้องทำใจไว้ก่อนซะ มันจั่งบ่ห่วงกันซั่นนะ คบกันก็เพื่อจาก ได้อะไรก็เพื่อเสีย มีผัวมีเมียก็เพื่อจะจากกัน มันปล่อยวางไว้ตั้งแต่บ่ทันตายนี่นะ นั่นแหละ ปล่อยวางไว้เฉยนั่นแหละ พระพุทธเจ้ามันเคยสอน เฮาเป็นโพธิสัตว์ เฮาสอนไว้ บ่ให้ห่วงให้ใยกัน ลูกตายเพิ่นก็เฉยอยู่จั่งซี้นะ แต่ว่าหั้นสอนให้เฮ็ดสุจริตอยู่ บัดนี้ลูกตาย ลูกตายไปเป็นพระอินทร์ ก็เลยลงมานะ เพิ่นก็มีลูกสะใภ้จั่งซี้นะ ก็มีลูก ก็มีคนใช้คนหยัง เป็นพระอินทร์ก็เลยแปลงกายเป็นพราหมณ์มา ไผละนอนตาย โอ้ย ลูกผู้ข้านี่ล่ะ ว่าซั่นว่า มันตาย ว่าซั่นว่า เอ้า เจ้าคือบ่เศร้าบ่โศก ว่าซั่นว่า โอ้ย ข้อยเจริญความปล่อยวาง ข้อยเจริญอันนี้อยู่แต่ใดตั๊ว ตอนมันมาเกิด ข้อยบ่ได้เชิญมาเด้ มันมาเกิดเอง ว่าซั่นว่า มันตาย ข้อยก็บ่ได้เชิญมันตาย ข้อยสิเป็นห่วงเป็นใยอิหยัง ว่าซั่นว่า โอ้ย เพราะว่า ไปถามเมียอีก เว้าไปอีก โอ้ย คนตายมันก็ธรรมดา ลูกข้อยก็เป็นที่ ข้อยก็ฮักอยู่ แต่ว่าข้อยบ่ได้ยึดมั่น ว่าซั่นว่า มันตายนี่ก็ส่ำกันแหล้วกับงูออกลูกคาบ เพิ่นว่า มันไป จิตมันไปแต่มัน บ่ได้เอากายไปนำ เพิ่นว่า สิไปห่วงไปใย ไปถามผู้นั้นก็ ไปถามผู้หนึ่งนั่นอีก ไปถามลูกสะใภ้เพิ่นนี่ มันเป็นหยัง ถาม มันเพิ่นขี้ฮ้ายแต่บ่ เพิ่นตายไปคือเฉย ห้วย ส่ำพระอาทิตย์ขึ้นนี่ กับพระอาทิตย์ลง เจ้าสิไปดีใจนำพระอาทิตย์ขึ้น พระอาทิตย์ลง เจ้าก็สิไปไห้นำพระอาทิตย์บ่ คนตายมันก็ส่ำมันพระอาทิตย์ คนเกิดส่ำพระอาทิตย์ขึ้น ขึ้นแล้วมันก็ตายเอง ว่าซั่นว่า โอ้ มันก็ตกเองมัน ชีวิตนี่ก็เหมือนกัน ข้าพเจ้าจึงบ่เป็นห่วง เพิ่นก็มีกรรมของเพิ่น เพิ่นเฮ็ดดีแล้วเพิ่นก็ได้ดี เพิ่นเฮ็ดชั่วเพิ่นก็ได้ชั่ว ข้าพเจ้าจึงบ่เป็นห่วง เพิ่นว่า ก่อนตั้งแต่เพิ่นบ่ทันตาย เพิ่นก็เฮ็ดแต่ดี ว่าซั่นว่า ข้าพเจ้าเลยบ่เป็นห่วง ว่าซั่นว่า อ้าว ว่าซั่นว่า ไปถามคนใช้ มันเป็นจั่งใด นายเจ้ามันนี่ มันความเห็นเจ้าคักแต่บ่ เพิ่นดีคือหยัง เพิ่นเฮ็ดดี เจ้าคือบ่ไห้ ว่า โอ้ย ถือเป็นธรรมดา ว่าซั่น ส่ำหม้อนี่ล่ะ หม้อกระเบื้องนี่ หม้อนี่ที่สุดของมันคือมันแตก เอาไปต้มไปแกงดูๆ มันก็ห่าน มันก็แตกตั๊ว ว่าซั่น ลางเทื่อมันก็หลุดมือแตก ว่าซั่นว่า หม้อกระเบื้องบ่ทนปานใดเด้เนาะ พ่อใหญ่คุณเนาะ แกงไปแกงมา หยาปังคางออก ฉันใดก็ฉันนั้น ข้าพเจ้าก็เลยถือว่า ชีวิตของคนส่ำหม้อกระเบื้อง ว่าซั่นว่า หม้อกระเบื้อง ฮู้จักอยู่บ่ หม้อกระเบื้อง รุ่นใหม่ฮู้จักอยู่บ่ ฮู้จักอยู่บ่ หม้อหนุ่มๆ แจ้งหัววุดๆ เลย หม้อดินนั่นติ ฮู้จักฮอดหม้อดิน หม้อกระเบื้อง ติว่า อิหยังน้อ หม้อกระเบื้อง หม้อดิน แต่ว่าเขาบ่ค่อยใช้กันเด้เนาะ คุมื้อนี้เนาะ เขาใช้แต่หม้อสแตนเลส มันบ่แตกง่าย จั่งว่ามันยึดมั่นถือมั่น หม้อกระเบื้องมันแตกก่อนนะ ข้าพเจ้าก็ฉันนั้นแหล้ว ข้าพเจ้าก็เฮ็ดแต่ดี คิดว่าสักมื้อหนึ่งก็ต้องแตกเหมือนหม้อ ว่าซั่นว่า ข้าพเจ้าจึงบ่เศร้าโศกโศกาพิไรรำพัน ข้าพเจ้าเห็นถูกต้องจั่งซี้ละ เพิ่นว่า จงทำความเห็นถูก ละความเห็นผิดมาเจริญความเห็นถูก เพิ่นว่า โอ้ย เพราะว่าเจ้าจะแม่นคิดถูก เจ้าแม่นไผ ว่าซั่น โอ้ย ข้อยก็นี่แหล้ว ลูกเฒ่าพ่อนี่แหล้ว นี่ผู้เล่าเฉยอยู่นี่ ว่าซั่นว่า ข้อยได้เฮ็ดดีที่ลาวสอน ว่าซั่น บ่ให้พากันยึดมั่น ที่หั้งอยู่นำกัน ทำดีนำกันอยู่ แต่ว่าหั้งบ่ให้ยึดมั่น ให้เจริญความตายเป็นอารมณ์ ว่าซั่นว่า คบกันก็เพื่อจาก ได้อะไรก็เพื่อเสีย มีผัวมีเมียก็เพื่อจะจากกันไป เราควรทำดี เพิ่นว่า ประพฤติสุจริตทางกาย ประพฤติสุจริตทางวาจา ประพฤติสุจริตทางใจ นั่นแหละ ทำความเห็นถูกต้อง ละความเห็นผิด ให้ทำความเห็นให้ถูกต้อง เพิ่นว่า พวกเราก็ยังไม่ต้อง บัดนี้ พวกตายไป พากันขึ้นสวรรค์เบิด เฮ็ดถูกตั้งแต่บ่ทันตายพี้นะ ทุกคนก็บ่เศร้าบ่โศก ไผตายก็เบิ่งซื่อๆ จักมื้อหนึ่งกูก็สิตายเนาะ ตายก่อนก็ตายซะ ไปตามกรรมตามเวร ว่าซั่น ปล่อยวางกันไปจั่งซั้น หมู่เฮาพัดยึดมั่นกันแน่ ลางคนคันบ่ให้ พัดว่าเจ้าบ่คิดฮอดเพิ่นตินี่ เพิ่นว่า คิดฮอดจั่งใด ไปเศร้าไปโศกนำกัน มันก็แฮ่งเป็นบาปเป็นกรรมเนาะ ไปให้มันเศร้าโศกเด้หั่น เพิ่นว่า การไม่เศร้าโศกโศกาภิไลย อโศกัง วิรชัง เขมัง การไม่เศร้าโศกโศกาภิไลยรำพันกับสิ่งใดๆ ทั้งสิ้นนี่ เพิ่นว่า เป็นมงคลอันสูงสุด เอาเฮามาจำศีลนี่ก็เพื่อมาละนั่นล่ะ มาละทุจริตทางกาย เจริญสุจริตทางกาย ทางวาจา ทางใจนะ เฮ็ดไป บำเพ็ญไปจั่งซั้นนะ บ่ได้ฟังห่างฟังมีปานใดก็เฮ็ดอยู่ดอก ได้เท่าใดก็เอานะ หัดปล่อยวางไปนำ ได้มานะ สิว่าของกูเด้ เดี๋ยวมันก็ไปแล้วหั่น ส่ำเงินนี่แหล้ว มันเที่ยวไปเที่ยวมาเนาะ มาถวายข้อยก็จั่งใดผู้จั่ง ข้อยก็ไป ให้มันไปอยู่นำผู้อื่นนะ อยู่ร้านค้าพุ้น เงินอันเขาตายปาเด้นี่ ก็บ่มีไผถามเงินมาแต่ไสหลวงพ่อ งานศพข้อยก็สิว่าจั่งซี้ มันบ่ว่า แม่นเอาออกจากปากผีมันก็เอานะ โอ้ย จะมันใช้ง่ายเด้อ ใช้เงินนี่ก็ได้ ซื้อหยังก็เอาเบิด แต่ว่ามีหยังก็มีได้อยู่ แต่ว่าคิดปล่อยวางเขาไว้จั่งซั้นนะ อย่าไปคิดห่วงคิดใยอิหยังหลาย แม่นอิหยังสิพลัดพรากจากไปก็ให้ทำใจไว้เป็นกลาง อันนี้บ่ยินดียินร้าย เพิ่นว่าการไม่ทำใจให้รักให้ใคร่ ให้โลภให้โกรธให้หลง มันเป็นใจผ่องใส เพิ่นว่า บุคคลนั้นชื่อว่าบ่ประมาท แม่นเขาตายไปแล้วก็สิบ่ได้ไปสู่ทุคติ เพิ่นว่า คนประพฤติทุจริตทั้งกายทั้งวาจาทั้งใจทั้งความเห็นผิด เพิ่นว่า เมื่อเขาละโลกนี้ไปเขาย่อมไปสู่ทุคติ บางคนก็ไปตกนรกบ้าง เพิ่นว่า บางคนก็มาเป็นเปรตบ้าง บางคนเป็นอสุรกายบ้าง บางคนเป็นสัตว์เดรัจฉาน หลีกเลี่ยงไม่ได้ เพิ่นว่า จิตมันตกต่ำ เพราะมันเต็มไปด้วยความโลภความโกรธ แต่บุคคลผู้ใดเนาะมาเกิดเป็นมนุษย์เนี่ย ฮู้จักให้ทาน ฮู้จักรักษาศีล เจริญภาวนา ฮู้จักฟังเทศน์ฟังธรรม เอาไปแก้เจ้าของสินะ ชื่อว่าเขาไม่ประมาท เพิ่นว่า เขาย่อมไม่ขาดทุน เขาย่อมไม่สูญกำไร ที่เฮาเฮ็ดบาปอยู่นี่ บัดห่ามันเอาคืนเนี่ย จิตออกจากร่าง มันเอาหนักแท้เด้หั่น ที่ตกนรกมันก็บ่ให้ตาย แต่ว่าให้มันอยู่ จิตเนี่ยมันไปอยู่ในนรก บ่ให้ตาย แต่ว่าให้เจ็บให้ปวดอยู่จั่งซั้น โอ้ ชาติเสียนี่ก็บ่แม่นธรรมดาเด้เนาะ มาเกิดเป็นมนุษย์ ก็เป็นเศษกรรมก็มีหลายอีกจั่งซั้นนะ แล้วเฮาก็ประพฤติเด้อล่ะพี่น้องเด้อ เฮ็ดไปนั่นน่ะ เฮ็ดไปเฮ็ดมาก็ได้บุญดอก จำศีลอดเอา แล้วหัดออกเขาไว้ ออกมาประพฤติดี ออกจากความชั่วมาประพฤติดีจั่งซี้นะ โอ้ย ก็ได้บุญแหละเนาะ เอาจั่งซั้นล่ะเนาะ มื้อนี้เนาะ แสดงธรรมะเห็นสมควรแก่เวลา ขอให้ญาติโยมทั้งหลาย ทุกคน ทุกคนจงประพฤติดี ประพฤติชอบ เพื่อจะยกตนออกจากทุกข์ เพื่อจะถึงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันใกล้นี้เทอญ หมดพอดีท่าน